저녁밥 먹으러 왔는데 제가 단골로 다니는 식당입니다. 식당 앞에 이렇게 손님들이 식사하고 잠시 커피 한 잔 마실 수 있는 이런 공간을 만들어 놨는데, 이 공간의 한가운데에 바로 이렇게 장작 난로를 설치를 해놨습니다. 이게 참 쉬운 일 같아도 식당 주인의 마음이 여유가 있어야 이런 걸 만드는 거거든요. 그런데 어쨌든 무쇠난로를 잘 설치를 했고, 또 지금 앉은 사람 나밖에 없지만 어쨌든 장작을 지펴놨습니다. 그래서 오늘 날씨가 2월 초 치고는 2월 중 하순 치고는 좀 춥잖아요. 그런데 이렇게 아무도 없는 공간이지만 장작을 지금 지펴놓은데, 어떻게 보면 낭비 같긴 하지만 또 어떻게 보면 이게 좀 사람 사는 여유죠. 그래서 저는 지금 차를 타고 집에 가려고 식당 밖으로 나왔다가 주로 여기 와서 담배를 한 대 피우고 가거든요. 그런데 이렇게 불을 따뜻하게 피워놓으니까 괜히 앉고 싶더라고요. 그래서 지금 여기 앉아가지고 지금 이걸 쳐다보면서 불멍을 하면서 있는 겁니다. 요새 너무 사회가 각박해서 너무 이익만 추구하고 그러다 보니까 이렇게 지금 아무도 없는 이 공간이지만 그래도 누구라도 와서 앉아 계실 분은 앉아 계시라고 이렇게 장작을 떼는 그런 배려의 마음이 돋보입니다. 감사합니다. 배려입니다. 감사합니다.